ओम अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेश गोपिकान्त राधाकान्त तप्त कांचन गौरांगी राधे वृंदावनेश्वरी शुभानुसुते देवी प्रणमामि हरिप्रिये। वंशाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमः ओम विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताक स्वामिने नामिने नमो आचार्य पादाय निताय कृपकृताय गौरकथा दामदाय नगरग्रामाचार्य नमः ओम विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिने नामिने नमस्ते सरस्वती देव गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशकार श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त हरे कृष्ण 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 हरे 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 राम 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 हरे। मूडव स्कंदम 9వ అధ్యాయం 43వ శ్లోకం। సర్వవేదమయేనేతం ఆత్మానాత్మానయోనినా ప్రజాసృజ్య యథా పూర్వం యాశ్చామయి అనుశేరతే। Translation: by following my instructions, you can now generate the living entities as before by dint of your complete Vedic wisdom and the body you have directly received from me, the supreme cause of everything. Translation: by following my instructions, you can now generate the living entities as before by dint of your complete Vedic wisdom and the body you have directly received from me, the supreme cause of everything. So, ప్రార్థనలు పూర్తయిపోయి బ్రహ్మగారిది భగవంతుడు సంతృప్తి చెందడము ఆశీర్వదించడము అన్నీ కూడా అయిపోయింది. ఇక అనుమతి ఇస్తున్నారు బ్రహ్మగారికి తన పనులు యథావిధిగా కొనసాగించుకోవచ్చు. సో ది సుప్రీం కాజ్ ఆఫ్ ఎవ్రీథింగ్ అహం సర్వస్వ ప్రభో మత్తః సర్వం ప్రవక్తే ఇది మత్వా భజతే మాం బుధాభావ సమన్వితః. సో సర్వము అతని నుంచే వచ్చింది. సో అదే రకంగా బ్రహ్మకి కూడా శరీరము కృష్ణుడి ఆజ్ఞ వల్లనే అతనికి కూడా శరీరం వచ్చింది. ది బాడీ యు డైరెక్ట్లీ రిసీవ్డ్ ఫ్రమ్ మీ. సో మనకి 84 లక్షల జీవరాశులు కూడా ఆ శరీరాలన్నీ కూడా భగవంతుడి ద్వారా సృష్టించబడినవి. సో దాని సృష్టికర్త మాత్రం కృష్ణుడు. కాకపోతే ఇక్కడ ఈ లోకాల్లోకి మేనిఫెస్ట్ చేయించింది మాత్రం బ్రహ్మ. ఒక్కొక్కరి కోరికల అనుసారంగా వారికి శరీరాన్ని ఇవ్వడం అనేది జరుగుతుంది. మనం గుర్తుపెట్టుకోవాల్సింది ఏంటి అని అంటే, మనం ఈ జన్మలో అట్లీస్ట్ ఇప్పటిదాకా ఎన్నో జన్మలు తీసుకున్నాం 84 లక్షల జీవరాశుల్లోని. తెలుసో తెలియకుండానో ఏదో ఒకటి మనం కామ్య కోరికలు ప్లస్ వికర్మలు. సో అంటే మనం నెట్గా ఇంతకాలం మనం చేసింది ఎయిదర్ వికర్మ ఆర్ కర్మ, ఈ రెండే చేస్తూ వచ్చాం. వికర్మ చేసిన దానివల్ల తెలియనన్ని సార్లు, లెక్కలేనన్ని సార్లు మనం నరకలోకానికి కూడా వెళ్ళుంటాము. కష్టాంతో అనదృశ్య ప్రాణుచింతనాం ఋషే పథు అతిథిం నామ కుర్యాత్ పశ్యాంజన పతితం వైతరణ్యాం స్వకర్మజాన్ పరితపాన్ జుషానాం. లెక్కలేనన్ని సార్లు మనం నరకలోకానికి వెళ్ళుంటాం, ఆ వైతరణి నదిని దాటుంటాం, శిక్షలు అనుభవించుంటాం. లెక్కలేనన్ని సార్లు మనం కర్మలు చేస్తూనే ఉండుంటాము. దానివల్ల భగవంతుని వర్ణము నీలవర్ణం అయిపోయింది. ఈ రకంగా ప్రతి జన్మలోని అదే చేస్తున్నాం. ప్రతి జన్మలోని ఈ ఒకే ఒక్క జన్మని మనం భగవంతుడి కోసం అర్పిద్దాం. వికర్మలు చేయొద్దు. కర్మలు కూడా మన కోసం అనేసని మనం దానికి ఏదో ఒకటి ఆశని పెట్టుకొని దాని ఫలితం కోసం అని ఈ ఒక్క జన్మ మన వల్ల మళ్ళీ భగవంతుడికి ఆ నీలవర్ణం రాకుండా చూసుకోవాలి. శివుడు ఎప్పుడైతే ఆ గరళాన్ని మింగారో, గరళం మింగిన దాని వల్ల కంఠం నీలంగా అయిపోయింది.
శరీరంలో ఎప్పుడైనా విషం వెళ్తేనే రంగు శరీరం వర్ణం నీలం అవుతుంది. ఇంక ఏ కారణాల వల్ల నీలం అవ్వదు. కృష్ణుడు నీలం మేఘ శ్యామ సుందర్ వర్ణుడు. కానీ నీలం వర్ణం ఎక్కడి నుంచి వచ్చింది అంటే భాగవతంలో మనకు చెప్పున్నది 3వ అధ్యాయంలోనే, 3వ స్కందం 9వ అధ్యాయంలోనే మనకి కృష్ణుడు ఎందుకు ఈ వర్ణంలో వచ్చారు అని అంటే, జీవులందరూ కామ్య కోరికలతో ఉన్నారు కాబట్టి భగవంతుని వర్ణం నీలం అయిపోయింది అని. ఈ ఒక్క జన్మని మనం భగవంతుడి కోసం మన వల్ల వీలైనంత, ఎంత వీలవుతుందో అంత కర్మని చేద్దాము. కర్మ ఫలితాన్ని భగవంతుడికి విడిచిపెట్టేద్దాం. కామ్య కోరికలు మన శరీరంకి మనం ఒక కామ సంకల్ప వర్జిత. సో కామ సంకల్పంతోనే మనం ఏ కర్మలు చేయకుండా ఉందాం. సో ఎవరికి తెలుసా శ్లోకము? పండిత అని ఎవరిని అంటారు అని? విద్యా వినయ సంపన్నే సమారంభాః కామ సంకల్పవర్జితాః జ్ఞానాగ్నిదగ్ధ కర్మాణం తమాహు పండితం బుధాః. హరే కృష్ణ. పర్ఫెక్ట్. సో పండిత అని ఎవరంటారంటే, ఎవరైతే కామ సంకల్ప వర్జిత, యస్య కర్మే సమారంభ కామ సంకల్ప వర్జిత. సో వారికి ఏంటంటే దేని పట్ల ఆసక్తి ఉండదు, దేని పట్ల ద్వేషము ఉండదు. ఈ రకంగా కామంతో కాకుండా వారు ఎవరైతే కామ్యకర్మలు కాకుండా భగవంతునికి కర్మ ఫలితాన్ని విడిచిపెట్టేస్తారో వారిని పండితం బుధాహ, అటువంటి వారిని పండితులు అని అంటారు. సో ఈ ఒక్క జన్మ మన వల్ల వీలైనంత దాకా మనం 100% కామ్య కోరికలు లేకుండా ఉండలేము. ఎందుకంటే అనాది కాలంగా మనం జన్మలు తీసుకుంటున్నాము. మనం ప్రతిసారి కూడా ఏదో ఒక కామ్య కోరిక అనేది ఉండిపోతుంది. నేను ఇది చెప్తున్నాను కానీ నా వల్ల కూడా 0 అసలు. మీ అందరు నాకంటే చాలా బెటర్ అసలు. కానీ కామ్య కోరికలు అనేది ఏదో ఒక రకంగా వచ్చేస్తుంది. కానీ అట్లీస్ట్ నేను కూడా ప్రయత్నిస్తాను కామ్య కోరికలు లేకుండా ఉండేదానికి. ఇది కష్టం కానీ ఇంపాసిబుల్ అయితే కాదు. భగవంతుడే అందరికీ శక్తులు ఇస్తారు. మనం జస్ట్ ఆ సంకల్పం పెట్టుకున్నాము అని అంటే భగవంతునికి భక్తియుక్త సేవ చేసుకోవాలి, ఈ ఒక్క జన్మ కామ్య కోరికలతో లేకుండా నేను పని చేయాలి అని చెప్పని అనుకుంటే మళ్ళీ అలానే కర్మలు ఏది విడిచిపెట్టకూడదు. సో కర్మలు విడిచిపెట్టుకోకుండా ఆ రకంగా చేసాము అని అంటే భగవంతుడు ఏ రకంగా అయితే బ్రహ్మకి ఆ శక్తులు ఇచ్చారో అన్నీ కూడా భగవంతుడే చేసేశారు. ఈవెన్ అర్జునుడికి ఎప్పుడైతే యుద్ధ భూమిలోకి యుద్ధం చేయమని చెప్పని ఆహ్వానం ఇచ్చారో అప్పుడే కృష్ణుడు ఆల్రెడీ చెప్పేశారు, నీ శత్రువులందరినీ ఎప్పుడో నేను సంహరించేశాను, కేవలం నువ్వు వెళ్ళి వాళ్ళని నీ పని నువ్వు చేసుకోవడం మాత్రమే, అంతే. యుద్ధం ఆల్రెడీ అయిపోయింది, అందరూ చనిపోయారు, అందరూ శరీరాన్ని విడిచిపెట్టేశారు, కేవలం నువ్వు నా చేతుల్లోని ఒక నిమిత్త మాత్రుల్లాగా నువ్వు ఉండు, సర్వము నేను చేసేసాను అని చెప్పని ఆల్రెడీ భగవంతుడు చెప్పారు. కాబట్టి ఈ రకంగా ఎవరైతే ఉంటారో వారికి భగవంతుడు ఖచ్చితంగా సహాయం అనేది చేస్తారు. నలభై 44వ శ్లోకం. మైత్రేయ ఉవాచ తస్మా ఏవం జగత్రస్వే ప్రధాన పురుషేశ్వరః వ్యజ్యేదం స్వేన రూపేణ కంజానాభస్త్రయో దధే శిరోదధే. So translation, the sage Maitreya said, after instructing Brahma, the creator of the universe, to expand the primeval Lord, the personality of Godhead, in his personal form as Narayana disappeared. Translation, the sage Maitreya said, after instructing Brahma, the creator of the universe, to expand the primeval Lord, the personality of Godhead, in his personal form as Narayana disappeared. సో ఈ శ్రీమద్ భాగవతం అనేది ఎక్కడి నుంచి స్టార్ట్ అయ్యింది, ఎక్కడెక్కడి నుంచి ఫ్లో అవుతుంది ఇది అంటే, మొదటిగా అన్నిటికంటే ముందు
వీళ్ళు కుమారులు, నలుగురు కుమారులు, వాళ్ళు ఏ లోకం అది? తపర్లోకం నుంచి. సో తపర్లోకం నుంచి, తపర్లోకమా ఏ లోకం అది? ఐ థింక్ తపర్లోకమే అనుకుంటాను. తపర్లోకంలోని వారు గంగా నదిలోని స్నానం ఆచరించే దానికోసం అక్కడి నుంచి మునకలు వేసి పాతాళ లోకం కంటే కూడా కింద నుండే, ఆ గంగా నది ఒక్కటే సెలెస్టియల్ బాడీ, అది అన్ని లోకాల నుంచి పాస్ అవుతూ వస్తుంది. అక్కడ మునక వేసి వాళ్ళు పాతాళ లోకం కంటే కూడా కిందన ఎక్కడైతే క్షీరసాగరం ఉన్నదో అక్కడ ఆ అనంత శేషుల వారి పాదాలకి నమస్కారం పెడుతూ వారిని కీర్తిస్తూ, వారి వెంట్రుకల నుంచి ఆ తడి వల్ల ఇంకా నీరు కారుతూ ఉంటుంది. వారు అక్కడ ప్రార్థిస్తారు. అప్పుడు ఆదిశేషుల వారు వారికి శ్రీమద్ భాగవతం చెప్తారు. ఎవరికి? కనక సనందాదులకి. మళ్ళీ కనక సనందాదులు మళ్ళీ దాన్ని వెళ్ళి సాంఖ్యాయన మునికి చెప్తారు. అది సాంఖ్యాయన మునికి ఇది ఉపదేశిస్తారు శ్రీమద్ భాగవతం. సాంఖ్యాయన ముని ఎవరికి గురువు అని అంటే మైత్రేయ ఋషికి మరియు పరాశర మునికి, వారిద్దరికీ కూడా గురువు అతను. సో సాంఖ్యాయన ముని వారిద్దరికీ చెప్తారు. సో పరాశర ముని వ్యాస మహర్షికి ఈ భాగవతం చెప్పారు. వ్యాస మహర్షి తన కొడుకైన సుఖదేవ గోస్వామికి ఇది చెప్పారు. సుఖదేవ గోస్వామి పరీక్షిత్ మహారాజ్కి చెప్పారు ఇది. సో అక్కడే ఇంకొక ఋషి కూడా ఉండేవారు, సూత గోస్వామి. సో సూత గోస్వామి దీన్ని నైమిషారణ్యంలోని అందరికీ ఋషులకు అక్కడ చెప్తున్నారనమాట. అలాగే మైత్రేయ ముని కూడా, మైత్రేయ ఋషి కూడా ఈ భాగవతం విన్నారు. ఈ మైత్రేయ ఋషి ఎప్పుడైతే ఇక్కడ ఇతను యమ ధర్మరాజు రూపంలో నుండే విదురుల వారు ఎప్పుడైతే వచ్చారో, విదురుడు ఫస్ట్ కలిసినది ఉద్ధవుల వారిని. ఉద్ధవుల వారి ఆజ్ఞ మేరకు అతను వీలైనంత దాకా భగవంతుని గురించి చెప్పారు. చెప్పిన తర్వాత విదురుల వారిని అతను మైత్రేయ మునిని కలవమని చెప్పారు. సో మైత్రేయ మునిని కలిసేటప్పుడు ఇప్పుడు అదే మైత్రేయ ముని అదే శ్రీమద్ భాగవతాన్ని విదురుల వారికి ఇప్పుడు చెప్తున్నారు. సో ఇప్పటిదాకా చెప్పినటిది అతను చెప్పిన ఇది సంఘటన, బ్రహ్మ ఏ రకంగా ఉద్భవించారు, భగవంతుడి నుంచి అసలు సృష్టి ఏ రకంగా మొదలయ్యింది అనే దాని గురించి ఇప్పటిదాకా చెప్పారు. అంటే శ్రీమద్ భాగవతం చెప్పేదానికి కూడా ఒక అర్హత ఉండాలి. నాకు ఇది కేవలం ఒక రెస్పాన్సిబిలిటీ, ఒక కర్తవ్యం లాగా చెప్పారు కాబట్టి నేను చెప్తున్నాను. యాక్చువల్గా నా అర్హత దీంట్లోని జీరో, అబ్సల్యూట్ జీరో. వారు భాగవతం చెప్పేవారికి వారికి ఒక చరిత్ర అంటూ ఉన్నది, వారికంటూ ఒక హోదా ఉంది, వారికంటూ ఒక జ్ఞానం ఉన్నది, జ్ఞాన సాగరులు వారంతా కూడా. సో జ్ఞానంతో నిండి ఉన్నది వారి మనసు. కానీ నా మనసు అంతా కూడా కేవలం భౌతిక వాంఛలతోనే నిండి ఉన్నది. యాక్చువల్గా నేనైతే ఈ భాగవతం చెప్పేదానికి అర్హత ఒక పెద్ద సున్నా. కాకపోతే ఇది ఒక రెస్పాన్సిబిలిటీ నాకు అప్పచెప్పింది కాబట్టి చెప్తున్నాను. సో భాగవతం చెప్పేదానికి కూడా ఒక రెస్పాన్సిబిలిటీ, ఒక అర్హత అనేది ఉండాలి. సో ఇంత గొప్ప భాగవతాన్ని కాకపోతే చెప్పేది కూడా అదొక అహోభాగ్యం కూడా నాది. సో purport by Srila Prabhupada, Jai Srila Prabhupada. Before his activity in creating the universe, Brahma saw the Lord. That is the explanation of Chatushloki Bhagavatam. So Chatushloki Bhagavatam ante ahameva sameva gre nanyajat sadasat param paschadaham yade tacha yo vashishyeta sosmyaham. So ఈ 4 శ్లోకాలతోని మాత్రమే భగవద్గీత చతుశ్లోకి 10వ అధ్యాయం, భాగవతం కూడా చతుశ్లోకితోనే బ్రహ్మకి చెప్పబడి ఉన్నదన్నమాట. సో ఈ రకంగా చతుశ్లోకి భాగవతం ఇక్కడ చెప్పున్నారనమాట. When the creation awaited Brahma's activity, Brahma saw the Lord and therefore the Lord existed in his personal form before the creation. His eternal form is not created by the attempt of Brahma as imagined by less intelligent men.
The personality of God had appeared as he is before Brahma, and he disappeared from him in the same form which is not materially tinged. Hari bol. So చాలా మంది అనుకునేది, భౌతికవాదులు ఎవరికైతే జ్ఞానం శూన్యమో నాలాగా, వారు అనుకునేది ఏంటి అని అంటే బ్రహ్మ సృష్టిస్తారు అందరిని. సో అదే బ్రహ్మ సృష్టించారు ఇతర దేవీ దేవతల్ని, కృష్ణుణ్ణి కూడా. సో చాలా మంది మీరు బయట చూశారు అని అంటే బ్రహ్మనే సృష్టికర్త, కొంతమంది ఈవెన్ శివుడే సృష్టికర్త అంటారు. కానీ ఒకవేళ బ్రహ్మ సృష్టికర్త అయి ఉంటే శ్రీమద్ భాగవతంలోని బ్రహ్మకి కనిపించి ఎందుకు చెప్తారు కృష్ణుడు? సో విష్ణుడు గురించి స్తుతిస్తూ ఏంటి అని అంటే బ్రహ్మ సంహితంలోని ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్గోవింద సర్వకారణ కారణం. అన్ని కారణాలకి కారణం అని చెప్పేవి. శివుడే ఒకవేళ గొప్పవారు అయి ఉంటే, కొన్ని లాజిక్స్ తీసుకుందాం మనం. శివుడే గొప్పవారు అయి ఉంటే ఆరాధనాం సర్వేషాం విష్ణు ఆరాధనం పరం అని చెప్పని శివుడు ఎందుకు చెప్పుకుంటారు? చెప్పాల్సిన అవసరం వచ్చేది కాదు. అండ్ ఒకవేళ శివుడే అనుకునేలాగుంటే, కొన్ని శివుడే అతను దేవాది దేవుడు అని అనుకుందాం ఫర్ ది టైం బింగ్, లేకపోతే అమ్మవారే దేవాది దేవుడు అని అనుకుందాం. సో ఒకవేళ అదే గాని నిజమైతే మరి ఇతను వ్యాస మహర్షి ఎప్పుడైతే శ్రీమద్ భాగవతం మహాభారతం అంతా రాయాలి అని పిలుస్తారో, దానికోసమని ఏ వేగంతోనైతే నేను చెప్తానో అదే వేగంతో రాయాలి అనేటప్పుడు వినాయకుడు ఎందుకు వస్తారు? సో సిద్ధి బుద్ధి కలిగిన వారు వినాయకుడు, వన్ ఆఫ్ ది మోస్ట్ ఇంటెలిజెంట్ బీయింగ్స్. ఎప్పుడైతే మహాభారతంలోని పార్ట్ అయిన భగవద్గీతలోని కృష్ణుడు చెప్తున్నారు, అహం సర్వస్వ ప్రభో మత్త సర్వం ప్రవర్తదేతి మత్వా భజతే మాం బుధా భావ సమన్విత అని చెప్పని, బ్రహ్మానమీశం కమలాసనస్తాం ఋషీంస సర్వాం నృగాంశ దివ్యాం అనేక బహుదార వక్ర నేత్రం అనేక సర్వతోనంత రూపం అని చెప్పని అన్నారు. సో ఈ రకంగా చెప్పినప్పుడు మరి వినాయకుడు అక్కడతో ఆపేయాలి. ఏం మాట్లాడుతున్నారండి? మా నాన్న కదా దేవాది దేవుడు, లేకపోతే మా అమ్మ కదా దేవాది దేవురాలు, కృష్ణుడు అంటారేంటి అని చెప్పని అక్కడతోని కలం పక్కన పడేసి నేను ఇంకా రాయనని చెప్పాలి. కానీ ఆయన ఏంటండి దంతం విరిచేసి మరి కలం పని చేయటం లేదని చెప్పి దంతం విరిచేసి మరి, అందుకోసం ఏకదంతాయ అన్నారు వినాయకుడిని. 2 దంతాల్లోంచి ఒక దంతాన్ని విరిచి మరీ రాశారు ఆయన. ఎందుకు? అంత అవసరం ఏమొచ్చింది? ఎందుకు అనంటే భగవంతుడు అక్కడ కృష్ణుడే. ఆ మాట ప్రతి ఒక్కరూ నమ్ముతున్నారు, వినాయకుడు కూడా నమ్ముతున్నారు. వినాయకుడు కూడా నమ్ముతున్నప్పుడు మనం ఎవరం కాదని చెప్పేదానికి. సో ఇక్కడతోని thus ends the Bhakti Vedanta's purport of 3rd canto 9th chapter of Srimad Bhagavatam, entitled Brahma's Prayers for Creative Energy. మూడవ అధ్యాయం, 3వ స్కందం 10వ అధ్యాయం 1వ శ్లోకం. విదుర ఉవాచ అంతర్హితే భగవతి బ్రహ్మలోకా పితామహః ప్రజా ససర్జకాతి కతిధా దైహికిర్మానసిర్విభుః. Translation: Sri Vidura said, "Oh great sage, please let me know how Brahma, the grandfather of the planetary inhabitants, created the bodies of the living entities from his own body and mind after the disappearance of Supreme Personality of Godhead." So, ఇప్పుడు విదురుల వారికి ప్రశ్న అడుగుతున్నారు, ఏ రకంగా అతను తన శరీరం నుంచి జీవులని ప్రత్యోత్పత్తి చేశారు. 3వ స్కందం 10వ అధ్యాయం 2వ శ్లోకం. ఏ చ మే భగవాన్ ప్రస్థాస్ వై అర్థా బహువిత్తమా తాన్ వదస్య వానుపూర్ణ
పూర్వ్యజ్ఞా చిందాన్ చిందీన సర్వ సంశయాన్. Translation: O greatly learned one, kindly eradicate all my doubts and let me know of all that I have inquired from you from the beginning to the end. O greatly learned one, kindly eradicate all my doubts and let me know of all that I have inquired from you from the beginning to the end. Purport by Srila Prabhupada. Jai Srila Prabhupada. కృష్ణ ప్రభుజీ భాష్యం చదవండి. ఓకే, చదవండి ఎవరైనా. నేను చదివేస్తాను ప్రభుజీ. హరే కృష్ణ. భాష్యం బై జయ శ్రీల ప్రభుపాద. తన ప్రశ్నాంశములు అన్నింటికి సమాధానము సుట్టకు మైత్రేయుడే తగిన వాడని చక్కగా ఎరిగి ఉన్నందున విదురుడు యుక్తమగు ప్రశ్నలన్నింటినీ అతనిని అడిగాను. తనకు బోధించు వాని యోగ్యతలను గూర్చి మనుజుడు నమ్మకము అనగా విశ్వాసము కలిగి ఉండవలెను. విశేషమగు ఆధ్యాత్మిక విచారణలకు సమాధానమును పొందుటకై అతడు ఎవడో ఒక అజ్ఞాని చెంతకు చేరరాదు. అట్టి విచారణలు బోధకునిచే కల్పిత సమాధానములు వసగబడినప్పుడు వృథా కాల వ్యయమునకు ఉద్దేశింపబడిన కార్యక్రమమే కాగలదు. హరే కృష్ణ. అయ్యో, సో ఇక్కడ క్వాలిఫికేషన్స్ కూడా చెప్పారు. శ్రీమద్ భాగవతం చెప్పేదానికి కూడా క్వాలిఫికేషన్స్ ఉన్నాయి. సో నేను ఇంతకు ముందే చెప్పినట్టుగా నాకైతే అర్హత లేదు. కాకపోతే మరి ఇక్కడ డౌట్ రావచ్చు, నాకు అర్హత లేనప్పుడు నేను చెప్పేదంతా కూడా మరి చెత్తే అవ్వాలి. సో చెత్తే మాట్లాడాలి నేను. ఇక్కడ రాశారు క్లియర్ కట్ గా, అన్ని రిలవెంట్ డౌట్స్ అడిగారు మైత్రేయ మునిని విదురుల వారు, అదంతా పర్ఫెక్ట్. కాకపోతే క్వాలిఫికేషన్స్ కూడా ఉండాలి. ఇక్కడ టీచర్స్ ఒక క్వాలిఫికేషన్ అంటూ ఉండాలి. సో క్వాలిఫికేషన్ లేని వారి చేత మనం విన్నాము అని అంటే అది ప్రభుపాదులు వారు చెప్తారు, పాలు ఏదైతే విషపూరితమైన సర్పం దాన్ని ఎంగిల్ చేస్తుంటుందో అటువంటి పాలు తాగినట్టుగా. మరి అలాంటప్పుడు నా క్వాలిఫికేషన్ ఏంటి? ఇనిషియేషన్ పొందింది, అది నా క్వాలిఫికేషనా? అది నా క్వాలిఫికేషన్ ఎలా అవుతుంది? పోనీ భాగవతం నాకేమైనా తెలుసా? జీరో. భగవద్గీత తెలుసా? జీరో. భగవత్ తత్వం ఏమైనా తెలుసా? జీరో. మరి క్వాలిఫికేషన్స్ ఏమీ లేవు నాకు. ఏ క్వాలిఫికేషన్స్ లేనప్పుడు మరి మీరు నా దగ్గర వినడం కరెక్టేనా అంటే ఒక క్వాలిఫికేషన్ ఉంది, అది కూడా నా క్వాలిఫికేషన్ కాదు, నా గురువు యొక్క క్వాలిఫికేషన్. ఏంటి అని అంటే నాకు అతను దీక్ష ఇచ్చారు నా గురువు. రెండో క్వాలిఫికేషన్, నాకు క్వాలిఫికేషన్ లేకపోయినా నా గురువు వారు నా శిక్షా గురువు ద్వారా నాకు చెప్పించారు ఈ క్లాస్ తీసుకోమని. అది అతను నాకు ఇచ్చిన టెంపరీ క్వాలిఫికేషన్. సో ఏనాడైతే అతను నా దగ్గర నుంచి ఈ అధికారాన్ని తీసేసుకుంటారో తిరిగి, లేదు ఇంకా నువ్వు క్లాస్ చెప్పేదానికి లేదు అని, ఆ రోజు దాని ఎక్స్పైరీ డేట్ వచ్చేసినట్టుగా. సో ఇంకొకటి ఏంటి అని అంటే, నేను చెప్పేటప్పుడు ముఖము నాది, నోరు నాది, కానీ వాక్యాలు మాత్రం జయపతాక మహారాజుల వారిది, నా గురువు గారిది, మరియు శ్రీల ప్రభుపాదుల వారిది. ప్రతి ఒక్క అక్షరం నా నోటి నుంచి వచ్చేది మాత్రం వారి ద్వారా ప్రేరేపించబడినటిదే. నేను వారిని ప్రార్థించకుండా ఒకవేళ నేను చెప్పడం స్టార్ట్ చేశాను అని అంటే మాత్రం కేవలం చెప్తే వస్తుంది. కాబట్టి ఇక్కడ దాని గురించి కూడా రాశారు. గురు శిష్య పరంపరలో వచ్చేవారు ఉండాలి, వారు గురువు పట్ల నిష్ఠ అనేది ఉండాలి. నిష్ఠ అనేది ఉండి గురువునే ప్రార్థించుకొని, నాకు నిష్ఠ లేదు కానీ నేను వారిని ప్రార్థిస్తున్నాను ప్రతి క్లాస్కి ముందు, వారే నా చేత చెప్పించాలి, వారే నా చేత పలికించాలి, వారు నా చేత ఎంత మేర నా పలికిస్తారో నేను అంత మేర పలుకుతాను. సో ఆ రకంగా ప్రార్థించిన దాని వల్ల వారు నా మీద కాదు, మీ అందరి మీద కరుణ కొద్దీ నా నోటి నుంచి వచ్చే ప్రతి ఒక్క వాక్యాన్ని వారు పోలరైజ్ చేసి పంపిస్తారు. సో నేను మాట్లాడేది భాగవతం కూడా ఉండొచ్చు, భగవద్గీత కూడా ఉండొచ్చు, దాంతో పాటు కొద్దిగా చెత్త కూడా ఉండొచ్చు, భౌతిక విషయాల పట్ల కూడా మాట్లాడుతూ ఉండొచ్చు. కానీ వారు దాన్ని శుద్ధీకరణ చేయిస్తున్నారు కాబట్టి ఫిల్టర్ చేయించేసి భౌతికమైన విషయాలు ఏది కూడా రానేకుండా కేవలం ఆధ్యాత్మికంగా వచ్చేలాగా మీ అందరికీ కూడా మీ భక్తిని మీకు పెంపొందిస్తూ, అట్లీస్ట్ పెంపొందించకపోయినా దాన్ని నాశనం చేయనీయకుండా ఉండే రకంగా
గురు మహారాజ్, మా గురు మహారాజ్ జయపతాక్ మహారాజుల వారు మరియు శ్రీల ప్రభుపాదుల వారు ఆ వాక్యాలను రాణిస్తున్నారు. అదర్వైజ్ గురు శిష్య పరంపరలో రాని వారు చాలా మంది ఈ రకంగా శ్రీమద్ భాగవతం లేక భాగవత సప్తాహం అన్నట్టుగా, అంటే భాగవత సప్తాహం అనేది ఇతను పరీక్షిత్ మహారాజ్కి సుఖదేవ్ గోస్వామి మహారాజ్ చెప్పారు. కానీ ఆ శ్రోత ప్రవక్త ఇద్దరు కూడా ఉత్తమ శ్రేణికి చెందినవారు. వారు ఆ టైంలోని 7 రాత్రులు 7 పగలలు నిద్ర లేదు, ఆహారం లేదు, దప్పిక లేదు, ఏ మాత్రం కూడా అన్యాభిలాషితం శూన్యం అన్నట్టుగా ఇంక ఏది ఆలోచించలేరు. అసలు ఇంకా దేని గురించి అసలు ప్రస్తావనే లేదు. అంతలాన ఈ జ్ఞాన సముద్రంలో మునిగిపోయి ఉన్నారు. అసలు ఎవరికి ఏది ఇంకేదైనా సరే కూడా కనీసం మాట్లాడాలి అనే ఆలోచన కూడా రాలేదు. ఇంకా ఏ అవసరాలు కూడా రాలేదు. సో మీరు రామాయణంలో కూడా చూసినట్లయితే బల అతిబల అనే ఆ డోసెస్ తీసుకోవాల్సి వచ్చింది రాముడికి మరియు లక్ష్మణుడికి ఆ విద్యలు నేర్చుకునేటప్పుడు. కానీ ఇక్కడ బల అతిబల ఏమీ లేదు. శ్రీమద్ భాగవతం వినేటప్పుడు వారు కేవలం ఈ జ్ఞాన సముద్రంలోని మునిగిపోయి ఉన్నారు. వారు కంప్లీట్ గా వారేంటి అని అంటే అసలు అబ్లివియస్, అసలు ఏం జరుగుతోంది చుట్టుపక్కల అన్నట్టుగా ఏమీ తెలియటం లేదు. వారికి ఏ లోకంలో ఉన్నారనేది తెలియటం లేదు. పరీక్షిత్ మహారాజుకి కూడా తక్షక నాగు ఎప్పుడు కాటేసిందో కూడా తెలియదు ఈ సమస్త భాగవతం వినిన తర్వాత. అటువంటి వారు 7 రోజులు 7 రాత్రులు ఆ రకంగా చేశారంటే అర్థం ఉంది. మనలాంటి మానవ మాత్రులు 7 రోజుల్లోని భాగవతం చెప్పేదానికి కుదరదు. ఒకసారి ఇలాగే యూరోపియన్ కంట్రీలోని ఇస్కాన్ వాళ్ళకి ఒక చెడ్డ పేరు, వాళ్ళ మీద ఒక ఇది కేసు ఒకటి రన్ అయింది. అసలు మీరందరూ కూడా కల్ట్ టీచింగ్ చేస్తున్నారు, మీరు చాలా అంటే రాడికల్ టీచింగ్స్ చేస్తున్నారు, మీరు యుద్ధం చెయ్యాలి అని ఆ రకంగా చెప్తున్నారు. ఏంటిదంతా మీరు చెప్పేది, మీరు కరెక్ట్ పద్ధతిలో నేర్పించటం లేదు అన్నట్టుగా ఒక అభాండం వచ్చింది. ఒక కోర్టులో కేసు కూడా దాఖలా చేశారు. సో శ్రీల ప్రభుపాదుల వారు వెళ్ళారు, చెప్పారు మా దగ్గర ప్రూఫ్లు ఉన్నాయి, మేము కల్ట్ కాదని. అంటే ఎన్ని ఉన్నాయి మీ దగ్గర ప్రూఫ్ అంటే 18,000 ఉన్నాయి, 1 కాదు 2 కాదు. ఓకే చెప్పండి, అయితే ఫస్ట్ ప్రూఫ్ ఏంటి? శ్రీమద్ భాగవతం తీసుకెళ్లారు. ఫస్ట్ క్యాంటో, ఫస్ట్ చాప్టర్, ఫస్ట్ శ్లోకం. నెక్స్ట్ డే ఫస్ట్ చాప్టర్, ఫస్ట్ క్యాంటో, సెకండ్ శ్లోకం. ఆ రకంగా చెప్పుకుంటూ వచ్చారు. ఒక్కొక్క రోజు అదంతా భాగవతం క్లాస్ అయిపోయింది. సో కొన్ని క్లాసెస్ వినగానే ఆ జడ్జి కూడా అర్థం అయిపోయింది, వీళ్ళు కల్ట్ కాదు, వీళ్ళు నేర్పించేది యథార్థం నేర్పిస్తున్నారు, యుద్ధం కోసానికి కాదు ఇది అని చెప్పని ఆఖరికి జడ్జి కేసు కొట్టేశారు. సో కాబట్టి ఈ రకంగా ఎవరైతే ఈ భాగవతం వింటారో, పీబత భాగవతం రసమాలయం, సో అంత మధురమైనది ఇది. అమల పురాణం అంటారు శ్రీమద్ భాగవతం. కానీ భాగవతం తెలుసుకోవాలి అని అంటే ముందు భగవద్గీతని అర్థం చేసుకోవాలి. భగవద్గీతని అర్థం చేసుకున్న వారు, వారికి శ్రీమద్ భాగవతం అనేది అన్నిటికంటే కూడా బహురుచి కలిగిన ఒక గ్రంథం. ఇది అమల పురాణం, దీనికి మించిన పురాణం లేదు. సో ఈవెన్ ఎప్పుడైతే వ్యాస మహర్షి అతనికి అన్ని గ్రంథాలని రాసేశారు, అన్ని వేదాలని రాసేశారు, కానీ ఆనందం అనేది లభించలేదు. సో ఫైనల్ గా కృష్ణుడు ఏ రకంగా అయితే భగవద్గీతలోని ఆఖరికి ఇచ్చిన సజెషన్, దాన్ని చరమ శ్లోకం అంటాం. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. దాని తర్వాత ఇంకేం సజెషన్స్ ఇవ్వలేదు. సో ఫైనల్ గా ఏదైతే చెప్తారో అది వారి జీవితంలోని వారు చెప్పాలనుకునేది ఫైనల్ వర్డ్ అది. సో అదే రకంగా వ్యాస మహర్షి కూడా ఫైనల్ గా ఆయన సంతోషం, ఆనందం అనేది రావటం లేదు ఆయనకి. ఎప్పుడైతే తన గురువు అయిన నారదమునిని అతను ఆశ్రయించారో, నారదముని చెప్పారు మీరు అన్నీ చేశారు కానీ భగవంతుని స్తుతించడం మర్చిపోయారు అని. సో అప్పుడు శ్రీమద్ భాగవతం అతను పుస్తక రూపంలో రాశారు. సో ఈ రకంగా ఫైనల్ గా అతను రాసినట్టుది. కానీ అతను రాశారు అని అంటే అతను కల్పితం కాదు. ఇది మనం ఇంతకు ముందే చర్చించుకున్నాం, డిసిప్లిక్ సక్సెషన్ ఎక్కడి నుంచి స్టార్ట్ అయింది అని.
సో ఈ రకంగా చెప్పడం అనేది జరిగింది. సో కాబట్టి one must be confident about the qualifications of teacher. One should not approach a layman for replies to specific spiritual inquiries. Such inquiries, when replied to with imaginative answers by the teacher, are a program for wasting time. సో కాబట్టి సర్వసాధారణంగా ఏదైనా డౌట్స్ ఉన్నాయంటే వీలైనంత దాకా టెంపుల్ అథారిటీస్ని అడిగేదే కరెక్ట్ అని అంటాను నేను. ఎందుకనంటే నేను కూడా ఇదే కేటగిరీకి చెందినవాడిని. సో ఇక్కడతోనే మనం విరామం తీసుకుందాం. వంశాకల్పతరుభ్యశ్చ కృపాసింధుభ్యో పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవవృందికి జయో. నమాచార్య శ్రీ హరిదాస్.